코에 대한 상식을 바로잡는다. 코골이와 야뇨증이 관계가 있다는 사실을 아십니까? 코골이가 심한 아이들의 경우 왕왕이 야뇨증이 있다는 통계가 발표되고 있습니다. 코골이는 부비동 공간이 좁아져서 코골이가 나타나는 것으로 보고, 부비동 공간이 좁아지면 코를 골 뿐만 아니라 입으로 숨을 쉬게 되면서 코로 숨을 쉬지 않게 되는 그런 결과를 낳게 되는데요. 코로 숨을 쉴 때 중요한 기능 중에 하나가 이 뇌하수체의 분비 기능을 활성화하게 하는 저평동으로 공기가 통하게 된다는 사실입니다. 뇌하수체의 위치가 이 부분인데, 이 저평동은 뇌하수체의 호르몬 분비 왕성을 위한 열 교환 장치로 뇌하수체를 싸고 있으면서 뇌하수체의 열을 식혀주는 그런 공간으로 되어 있습니다. 코를 골게 되면 이 부분에 공기가 통하지 않게 되므로 뇌하수체에 열이 식지 않게 되면 뇌하수체에서 분비되는 호르몬 분비가 떨어지게 되는 거죠. 뇌하수체에서 분비되는 호르몬 중에 뇌농축 호르몬이 있습니다. 코골이가 심하면 뇌농축 호르몬 분비가 떨어져서 야뇨증이 생기게 됩니다. 어린 아이들의 경우에는 비강과 부비동 공간 확보로 코골이를 치료하게 되면 야뇨증도 같이 치료되게 됩니다.